నమస్కారం ఈటీవీ న్యూస్ కు స్వాగతం. ఈనాటి ముఖ్యాంశాలు. సాధ్యమైతే 4 రాష్ట్రాలతో తెలంగాణ శాసనసభకు ఎన్నికలు. సన్నద్ధతపై నివేదిక అందినట్టు సీఈసీ వెల్లడి. 11న హైదరాబాద్ లో సమీక్ష. శాసనసభ రద్దుపై విపక్షాల విమర్శలను కొట్టిపారేసిన కేసీఆర్ అసెంబ్లీలో తొడగొట్టి ఇప్పుడెందుకు ఆగమవుతున్నారని హుస్నాబాద్ సభలో ప్రశ్న. తెలంగాణలో కేసీఆర్ కు ప్రజలకు మధ్య పోరు. ఓడించేందుకు కలిసి రావాలని తెలుగుదేశం సహా ఇతర పక్షాలకు టీపీసీసీ అధినేత పిలుపు. తెలంగాణ రాజకీయాలపై చంద్రబాబు సమీక్ష. తెరాస భాజపాయేతర పక్షాలతో కలిసి వెళ్లడంపై చర్చ. రేపు హైదరాబాద్ లో కీలక భేటీ. సమర్థ నీటి నిర్వహణకు ఏపీని చిరునామా చేస్తామన్న చంద్రబాబు. నదుల అనుసంధానంతో సాకారం చేసి చూపుతామని అసెంబ్లీలో వెల్లడి. అమెరికా సిన్సినాటిలో ఉన్మాది భీభత్సం. విచక్షణారహితంగా జరిపిన కాల్పుల్లో గుంటూరు జిల్లాకు చెందిన యువకుడి దుర్మరణం. ఎలక్ట్రిక్ వాహన తయారీలో పెట్టుబడులు పెరగాలన్న ప్రధాని. ముందుకు రావాలని గ్లోబల్ మొబిలిటీ సదస్సులో పారిశ్రామికవేత్తలకు పిలుపు. యుఎస్ ఓపెన్ టెన్నిస్ టోర్నీ మహిళల సింగిల్స్ ఫైనల్ బెర్తులు ఖరారు. టైటిల్ పోరులో అమీతుమీ తేల్చుకోనున్న సెరెనా ఒసాకా. తెలంగాణలో ఎన్నికల ఏర్పాట్లపై విశ్లేషించుకున్న తరువాతే తెలంగాణ శాసనసభకు ఎన్నికల నిర్వహణపై నిర్ణయం తీసుకుంటామని చీఫ్ ఎలక్షన్ కమిషనర్ సీఈసీ ఓపీ రావత్ స్పష్టం చేశారు. తెలంగాణలో ఎన్నికల నిర్వహణపై ఇప్పటికే నివేదిక అందినట్టు చెప్పిన ఆయన, రాజస్థాన్, మధ్యప్రదేశ్, ఛత్తీస్గఢ్, మిజోరాం శాసనసభలకు జరిగే ఎన్నికల నాటికి తెలంగాణలో కూడా ఏర్పాట్లు పూర్తయితే ఎన్నికలు నిర్వహిస్తామని ఈటీవీకి ఇచ్చిన ఇంటర్వ్యూలో చెప్పారు. తెలంగాణలో అర్హులైన ప్రతి ఒక్క ఓటరు శాసనసభ ఎన్నికల్లో ఓటేయాలనేదే తమ అభిమతమని ఆయన స్పష్టం చేశారు. తెలంగాణలో ఎన్నికల సన్నద్దతపై సమీక్షించేందుకు ఈ నెల 11న సీనియర్ డిప్యూటీ ఎలక్షన్ కమిషనర్ ఉమేష్ సిన్హా నేతృత్వంలోని బృందం హైదరాబాద్ వెళ్తుందని రావత్ వెల్లడించారు. ఓపీ రావత్ జీ, ఆప్ బతా దో, తెలంగాణ కా బారే మే గవర్నమెంట్ కో కల్ తో హో గయా తో ఆప్ క్యా క్యా లే రహే అభీ సే? जब हम लोगों को सूचना मिली कि नोटिफिकेशन डिसॉल्व करने का इशू हुआ है तो सीईओ को, जो हमारे मुख्य निर्वाचन पदाधिकारी हैं, उनको कहा गया कि प्लीज़ सेंड अ स्टेटस रिपोर्ट ऑन प्रिपेयरनेस एट द स्टेट एंड डिस्ट्रिक्ट लेवल. दैट स्टेटस रिपोर्ट हैज़ कम एंड कमीशन विल एवेल्युएट दैट बिफोर मेकिंग अप माइंड एज टू व्हेन द पोल विल बी फीजिबल. लेकिन इसमें ध्यान इसका भी रखा जाता है कि जो सुप्रीम कोर्ट ने स्पेशल रेफरेंस नंबर 1 of 2002 में रूलिंग दिया था कि वेन एवर प्रीमेच्योर डिसोल्यूशन ऑफ ए हाउस, इलेक्शन कमीशन शुड डिलीवर न्यू हाउस एज सून एज पॉसिबल एंड ऑन द फर्स्ट अवेलेबल अपॉर्चुनिटी, बट नो केस लेटर देन 6 months. सो वी हैव टू डिलीवर ए न्यू हाउस बिफोर 5th of March 2019. सुप्रीम कोर्ट हैज ऑल्सो कॉशन दैट इन द नेम ऑफ डिली डेलिंग यू शुड नॉट बी गिविंग अनड्यू अपॉर्चुनिटी टू ए केयर टेकर गवर्नमेंट टू टेक मेजर डिसीजन, स्पेंड लॉट ऑफ मनी एंड इन्फ्लुएंस पीपल बाई गेटिंग मोर टाइम विदाउट अकाउंटेबिलिटी मेकेनिज्म बींग इन प्लेस. कमीशन विल कीप इन माइंड ऑल दीज थिंग्स एंड प्रिपेयरनेस एवेल्युएशन to decide about the polls. So is it possible to go elections for Telangana in these 4 states along with Rajasthan, Madhya Pradesh and other 2 states? Actually Rajasthan, Madhya Pradesh, Chhattisgarh and Mizoram, the poll preparedness is in top gear and they are quite advanced. So we will have to take a call whether Telangana's preparation level is high and whether they can catch up in a short period. Only then that will be possible, otherwise no. So what about this EVMs and VVPATs? All that is no problem because now we have sufficient number of EVMs and VVPATs. So yesterday Telangana CM has announced that we already discussed with the Election Commission of India. They are on that work. So is that right? What they discussed with you, sir? It is wrong on his part to say anything about the election schedule. We were informed by officials of Telangana that they are considering dissolution of the house. Commission told them that so this is a hypothetical situation. When dissolution has not taken place, we cannot talk about election because house is there. We can talk about elections only when the house is dissolved. Nowhere it was
said or anything committed that elections will be held like this or that. So finally, so is it possible to conduct before December or before January in Telangana? That will depend on the evaluation of preparedness level. Thank you, sir. శాసనసభ రద్దు అంశాన్ని కేంద్ర ఎన్నికల సంఘానికి నివేదించిన తెలంగాణ రాష్ట ఎన్నికల ప్రధానాధికారి రజత్ కుమార్ సోమవారం ఢిల్లీ వెళ్లనున్నారు. తెలంగాణలో ఎన్నికలు ఎప్పుడు నిర్వహించాలనే అంశంపై స్పష్టత తీసుకునే అవకాశం ఉంది. ఇప్పటికే సార్వత్రిక ఎన్నికలను దృష్టిలో పెట్టుకుని చేస్తున్న ఏర్పాట్లు ముమ్మరం చేశారు. ఓటర్ల జాబితా సవరణ ప్రక్రియ, పోలింగ్ కేంద్రాల హేతుబద్దీకరణ, ఈవీఎం, వీవీప్యాట్ యంత్రాలు అందుబాటులోకి వచ్చే షెడ్యూల్ను సమర్పించారు. తెలంగాణలో తొలిసారి ఈవీఎం, వీవీప్యాట్ యంత్రాలు వినియోగించనున్నందున కలెక్టర్లు, సంయుక్త కలెక్టర్లకు అవగాహన సదస్సు నిర్వహించారు. దశల వారీగా అధికారులకు శిక్షణ ఇవ్వనున్నారు. అవసరమైన అధికారులు, సిబ్బంది కేటాయింపు ప్రక్రియ వేగవంతం చేస్తామని రజత్ కుమార్ తెలిపారు. మోస్ట్ లైక్లీ నెక్స్ట్ వీక్ ఒక టీం కూడా వస్తుంది ఈసీఐ నుండి. కమిషన్ మెంబర్స్ రారు, అంటే ఒక వర్కింగ్ టీమ్, సీనియర్ ఆఫీసర్స్, డిప్యూటీ ఎలక్షన్ కమిషనర్స్ వస్తారు బహుశా మన ప్రిపేర్డ్నెస్ చూడడానికి. ఎన్నికల సంఘం నిర్ణయిస్తే మీరు ఎన్నికలు ఎప్పుడు నిర్వహించాలని సిద్ధంగా ఉన్నారు? వాళ్ళు ఇచ్చిన డేట్ ప్రకారం ఇంతకు ముందు కూడా నేను చెప్పాను. అయితే ఇట్ ఈస్ నాట్ ద రైట్ సీక్వెన్స్. మనకు నిర్దేశం ఇస్తే మనం ఎట్లా చేస్తాము కాదు, మనం ఎట్లా చేస్తాం చూసుకొని ఈసీఐ వాళ్ళు నిర్దేశాలు ఇస్తారు. మీ దగ్గర మెషిన్స్ ఉన్నాయా, మీ దగ్గర మ్యాన్ పవర్ ఉందా, మీ దగ్గర లా అండ్ ఆర్డర్ సిచ్యువేషన్ కంట్రోల్లో ఉందా, మీ ఫోర్స్ రిక్వైర్మెంట్ మేము మీట్ చేయగలమా, ఇవి అన్నీ అంటే ఒకేసారి కాదు 4-5-6 టైమ్స్ రివ్యూ చేస్తారు. సాటిస్ఫై అయిన తర్వాత వాళ్ళు డిక్లేర్ చేస్తారు. తెలంగాణలో శాసనసభ రద్దయిన మరుసటి రోజే రాజకీయ వేడి మరింత తీవ్రమైంది. సిద్దిపేట జిల్లా హుస్నాబాద్లో తెరాస ఎన్నికల ప్రచారానికి సమరశంఖం పూరించిన ఆ పార్టీ అధినేత కేసీఆర్ ముందస్తు ఎన్నికలంటే విపక్షాలకు భయం ఎందుకని ప్రశ్నించారు. అసెంబ్లీలో తొడకొట్టిన పార్టీలు ఇప్పుడు ఆగమాగమవుతున్నాయని ఎద్దేవా చేశారు. అభివృద్దిని కొనసాగించేందుకు తెరాసకు మరోసారి అవకాశం ఇవ్వాలని కోరిన కేసీఆర్ పొరపాటున కాంగ్రెస్కు ఓటేస్తే మళ్లీ మొదటికొస్తుందన్నారు. శాసనసభను రద్దు చేసి సాహసోపేతంగా అభ్యర్థులను కూడా ప్రకటించిన గులాబీ దళపతి కేసీఆర్ అదే దూకుడు కొనసాగిస్తూ ఎన్నికల ప్రచార భేరి మోగించారు. 50 రోజుల్లో 100 సభలకు ప్రణాళికలు రచించిన కేసీఆర్ సిద్దిపేట జిల్లా హుస్నాబాద్ నుంచి సమరశంఖం పూరించారు. శాసనసభను రద్దు చేసిన తర్వాత ప్రజా ఆశీర్వాద సభ పేరిట జరిగిన తొలి బహిరంగ సభలు, 4 ఏళ్ల తెరాస పాలనలో చేపట్టిన అభివృద్ది సంక్షేమ కార్యక్రమాలన్నీ మీ కళ్ల ముందే ఉన్నాయంటూ వివరించారు. ప్రగతిరథ చక్రాలు ఆగకూడదని అసెంబ్లీ రద్దు చేశానని ప్రకటించినట్లు చెప్పినా విపక్షాలు ఎందుకు ఆగమవుతున్నాయని ప్రశ్నించారు. మరి మేము తప్పులు చేస్తే మీకంత నిజాయితీ ఉంటే ప్రజలే తీర్పు చెప్తారు, పోదామంటే కాంగ్రెస్ పార్టీ, బీజేపీ అందరూ కూడా తొలగొట్టి రమ్మన్నారు. సరే మంచిది పోదామని చెప్పిన నిజంగా వస్తే ఇప్పుడు గోడలు గీక్తా ఉన్నారు హైదరాబాద్. ఆగమాగమై గావర గావరైపోయి భయం ఎందుకు అని చెప్పి నేను అడుగుతా ఉన్నా. ఈ అవాకులు, చెవాకులు, ఈ పిచ్చి ప్రేరాపణలు, వీటికన్నిటికీ జవాబు చెప్పాల్సింది ఇలా ప్రజలే. ఒకసారి మళ్ళా మీరు కనుక టీఆర్ఎస్ గవర్నమెంట్ రెన్యువల్ చేస్తే 5 ఏళ్ల వరకు బ్రహ్మాండంగా పనిచేసి కోటి ఎకరాల తెలంగాణ ఆగుపచ్చ చేయాలనే ఉద్దేశంతో ఇలా టీఆర్ఎస్ త్యాగం చేసింది తప్ప వేరే ఎవరు త్యాగం చేయలే. వేలంపాటల్లా ఎన్నికల హామీనిస్తున్న కాంగ్రెస్ 50 ఏళ్ల పాలనలో ఎందుకు చేయలేకపోయిందని కేసీఆర్ ధ్వజమెత్తారు. కాంగ్రెస్ కు మరోసారి అధికారమిచ్చి ఢిల్లీకి గులాం కావద్దని పిలుపునిచ్చారు. ఇలా సిగ్గుపడాలి కాంగ్రెస్ నాయకత్వం. కేసీఆర్ 1000 పెన్షన్ ఇస్తారా, మేము 2000 ఇస్తాం. ఏమన్నా అర్రాస్ పాటన మీ జన్మల 1000 రూపాయలు ఇచ్చే ఆలోచన మీరు చేసిందా? మీ 50 ఏళ్ల సిలువ వదిలి 2000 రూపాయలు మీ నోట అనిపించిందంటే ఈ గులాబీ జెండనే ఆ పనిచేసింది బిడ్డ. ఆ భయానికే మీరు అంటున్నారు తప్ప మీ కడుపులో ప్రేమ లేదు. కాంగ్రెస్ దుర్మార్గులకు మళ్ళపై చెప్తే పంటి గంటకుండా మింగేస్తారు. ఢిల్లీ కాంగ్రెస్ వస్తేనే లాగులు జరుతాయి. వీళ్ళకి స్వతంత్రం ఉన్నదా? ఇక్కడ పెత్తనం ఢిల్లీ చేతిలో పెడదాం అని వాళ్ళు మాట్లాడుతూ ఉన్నారు. లేదు, మన నాయకుల చేతిలో ఉండాలని చెప్పి టీఆర్ఎస్ వాదిస్తా ఉన్నది. మళ్ళా ఒకసారి తప్పిపోయి కాంగ్రెస్ కు ఓటేస్తే మళ్ళీ ఊరికో పేకాడ క్లబ్బు స్టార్ట్ అవుతుంది, గుడుంబ బట్టీలు స్టార్ట్ అవుతాయి. గ్యారంటీ నేను ఒక మాట చెప్తా ఉన్నా, కరెంటు కోతలు మళ్ళా మొదలైతాయి. అల్పాదాయ ఉద్యోగుల వేతనాలు ఇంకా పెంచాల్సి ఉందని చెప్పిన కేసీఆర్ మళ్లీ తెరాస విషయం ఖాయమని ధీమా వ్యక్తం చేశారు. హుస్నాబాద్ లో అడుగుపెట్టి ఎక్కడ అడుగుపెట్టినా ఘన విజయమే తప్ప నాకు ఓటమి రాలేదు. కాబట్టి మీ ఆశీర్వాదం తీసుకొని నేను యుద్ధానికి బయలుదేరుతా ఉన్నా. హుస్నాబాద్ దీవెన వేస్ట్ కాదు, తప్పకుండా మనమే గెలుస్తాం అనుకున్నటువంటి బంగారు తెలంగాణ అన్ని రకాలుగా సాధిస్తాం. హుస్నాబాద్ తెరాస అభ్యర్థి సతీష్ కుమార్ ను ఆశీర్వదించాలని ప్రజా ఆశీర్వాద సభలో కేసీఆర్ ప్రజలను కోరారు. ముందుగానే మేనిఫెస్టో ప్రకటించి ఎన్నికలకు సై అన్న తెలంగాణ కాంగ్రెస్ నేతలు పొత్తులపై స్పష్టత కోసం ప్రయత్నిస్తున్నారు.
ఇందుకు సంబంధించి పార్టీలో అంతర్గతంగా చర్చలు ముమ్మరం చేశారు. కలిసి పనిచేసేందుకు ముందుకు రావాలని తెలంగాణ పీసీసీ అధ్యకుడు ఉత్తమ్ కుమార్ రెడ్డి ప్రతిపక్షాలన్నింటినీ కోరారు. మరోవైపు కాంగ్రెస్ అభ్యర్థుల జాబితా అంటూ సామాజిక మాధ్యమాల్లో చక్కర్లు కొడుతున్న ప్రచారంతో పార్టీకి సంబంధం లేదని స్పష్టం చేశారు. తాము అభ్యర్థుల్ని ఇంకా ఖరారు చేయలేదని తేల్చి చెప్పారు. తెలంగాణలో అన్ని ఎన్జిఓస్, సివిల్ సొసైటీ ఆర్గనైజేషన్స్, ఉద్యోగ సంఘాలు, విద్యార్థి సంఘాలు, అన్ని పొలిటికల్ పార్టీస్ తెలుగుదేశం సహా ఈ ఎన్నికల్ని ఒక ధర్మయుద్ధంగా భావించి ఈ అవినీతి పరులు, ఈ దుర్మార్గులు వీళ్లని మట్టి కర్పించడానికి అందరూ కలిసి రావాలని చెప్పి కాంగ్రెస్ పార్టీ పిలుపునిస్తున్నాము. అలయన్సెస్ గురించి బేసిక్ డిస్కషన్ మొదలు పెట్టడానికి పీసీసీ ఎగ్జిక్యూటివ్ లో అనుకున్నాము. అవి కొద్దిగా కొల్లికిపోయిన తర్వాత మళ్ళా విత్ ఇన్ ద పార్టీ డిస్కస్ చేద్దామని ఆలోచన చేయడం జరుగుతుంది. కాంగ్రెస్ అధ్యకుడు రాహుల్ గాంధీపై తెరాస అధినేత కేసీఆర్ చేసిన వ్యాఖ్యల్ని ఖండిస్తూ కాంగ్రెస్ తెలంగాణ వ్యాప్తంగా నిరసనలు చేపట్టింది. నిజామాబాద్ జిల్లా ఇందల్వాయిలో ధర్నా నిర్వహించిన కాంగ్రెస్ నేతలు కేసీఆర్కు వ్యతిరేకంగా నినాదాలు చేశారు. పెద్దపల్లిలో రాజీవ్ రహదారిపై రాస్తారోకో చేపట్టారు. ఖమ్మం జిల్లా వైరాలో జాతీయ రహదారిపై ఆందోళన చేశారు. వాహనాల రాకపోకలు ఆగిపోయాయి. కేసీఆర్ వ్యాఖ్యలపై మండిపడిన కాంగ్రెస్ నేతలు ఎన్నికల హామీలు అమలు చేయడంలో విఫలమైన కేసీఆర్ ప్రత్యర్థులపై విమర్శలు చేయడం ద్వారా లబ్ది పొందాలని చూస్తున్నారని ఆక్షేపించారు. రెండు పడక గదుల ఇళ్లు, సాగునీరు, దళితులకు భూ పంపిణీ సహా ఎన్నో హామీలను అమలు చేయకపోవడంపై కేసీఆర్ సమాధానం చెప్పాలని కాంగ్రెస్ సీనియర్ నేత జానారెడ్డి డిమాండ్ చేశారు. సోనియా రాహుల్పై అనుచిత వ్యాఖ్యలు తగదని సూచించారు. 2 లక్షల ఇండ్లు ఈ ఎన్నికలకు పోయే లోపల నేను నిర్మాణం చేయకుంటే ఓటు అడగను అని చెప్పి కేసీఆర్ గారు అసెంబ్లీలో సాక్షిగా చెప్పినటువంటి విషయం రికార్డెడ్ ఉన్నది. వారు చెప్పిన మాట కట్టుబడితే అది నైతికం. దరిద్రమైన కాంగ్రెస్ కాదు, కాంగ్రెస్ చేసినటువంటి అభివృద్ధి, కాంగ్రెస్ ఇచ్చినటువంటి తెలంగాణ, దరిద్రమైనటువంటి పరిస్థితులు రాకుండా ఉండటానికే కాంగ్రెస్ ఇవాళ పూనుకొని ఉన్నది. తెలంగాణలో ముందస్తు ఖరారైన వేళ తెరాసలోకి వలసలు పెరుగుతున్నాయి. కాంగ్రెస్ సీనియర్ నేత, ఉమ్మడి ఆంధ్రప్రదేశ్ మాజీ శాసనసభాపతి సురేష్ రెడ్డి తెరాసలో చేరనున్నట్టు ప్రకటించారు. కేసీఆర్ పాలనలో అభివృద్దిని చూసి ఈ మేరకు నిర్ణయం తీసుకున్నట్టు తెలిపారు. ఆపద్ధర్మ మంత్రి కేటీఆర్, మాజీ ఎంపీ వివేక్తో పాటు పలువురు నాయకులు సురేష్ రెడ్డి ఇంటికి వెళ్లి పార్టీలోకి రావాలని ఆహ్వానించారు. సురేష్ రెడ్డితో కేసీఆర్ ఫోన్లో మాట్లాడారు. అనంతరం కేటీఆర్, సురేష్ రెడ్డి కలిసి తెరాసలో చేరికపై నిర్ణయాన్ని ప్రకటించారు. నేను టీఆర్ఎస్ పార్టీలోకి వస్తాను తప్పకుండా అని చెప్పి వారు మాతో చెప్పడం జరిగింది. వారి అత్యున్నతమైన స్థాయిలో వారు శాసనసభాపతిగా పనిచేసి ఉన్నారు. వారి స్థాయికి తగ్గ విధంగా వారిని తప్పకుండా టీఆర్ఎస్ పార్టీలో కేసీఆర్ గారు గౌరవించుకుంటారనే విశ్వాసం నాకుంది. మరి ఒక వేగంగా వెళ్తున్న కార్ని, బాగా నడిపిస్తున్న డ్రైవర్ని మధ్యలో చేంజ్ చేయటం వలన రాష్ట్రము, రాష్ట్ర ప్రజలకు ఇబ్బందికరమయ్యే పరిస్థితిని కూడా మనం చూస్తుంటాం. కాబట్టి అలా కాకుండా ఇదే వేగంతో ముందుకు తీసుకెళ్లాలని మరి నేను ఈరోజు మరి వారి ఇన్విటేషన్ని నేను యాక్సెప్ట్ చేస్తూ మరి త్వరలో మా ఇంకా మిత్రులతో, అభిమానులతో, అందరితో మాట్లాడి మరి పార్టీలో చేర్చుకునే కార్యక్రమాన్ని తప్పనిసరిగా చేస్తాం. తెలంగాణ ఎన్నికల్లో భాజపా అనుకూల పక్షాలకు వ్యతిరేకంగా పోరాడాలని తెలుగుదేశం ఓ అభిప్రాయానికి వచ్చింది. ఇదే సమయంలో ఇతర పార్టీల వైఖరిని కూడా గమనించాలని చంద్రబాబు అధ్యక్షతన అమరావతిలో జరిగిన పార్టీ ముఖ్య నేతల సమావేశంలో ఆ పార్టీ నిర్ణయించింది. తెలుగుదేశానికి తెలంగాణలో ఎలాంటి ప్రత్యామ్నాయాలు ఉన్నాయనే అంశంపై చర్చించిన నేతలు ప్రాంతీయ పార్టీలు కాంగ్రెస్ వైపు మళ్లకుండా అడ్డుకునేందుకే కేసీఆర్ వ్యూహాత్మకంగా మూడో ఫ్రంట్ ప్రస్తావన మరోసారి తెచ్చారని నేతలు చంద్రబాబు వద్ద వ్యాఖ్యానించారు. ప్రాంతీయ పార్టీలను చీల్చేందుకు మోదీ, కేసీఆర్ కలిసి నాటకం ఆడుతున్నట్లుందని అనుమానం వ్యక్తం చేశారు. భాజపా సూచన మేరకే కేసీఆర్ కర్ణాటకలో జేడీఎస్ వద్దకు వెళ్లారనే భావనను వ్యక్తం చేశారు. ఇప్పటికే సీపీఐ తెరాసకు వ్యతిరేకంగా తన వైఖరిని వెల్లడించిందని చంద్రబాబు దృష్టికి నేతలు తీసుకొచ్చారు. అందరి అభిప్రాయాలు విన్న అధినేత క్షేత్రస్థాయిలో పార్టీని సమాయత్తం చేసుకుంటూనే పరిణామాలను నిశితంగా గమనించాలని సూచించారు. రేపు హైదరాబాద్లో తెలుగుదేశం తెలంగాణ నేతలతో చంద్రబాబు భేటీ కానున్నారు. ముందస్తు ఎన్నికలు నిర్వహించకుండా ఆదేశాలు జారీ చేయాలంటూ హైకోర్టులో వ్యాజ్యం దాఖలైంది.
ఐదేళ్లు పూర్తి కాకుండా అసెంబ్లీని రద్దు చేయడాన్ని రాజ్యాంగ విరుద్దంగా ప్రకటించాలంటూ న్యాయవాది రాపోలు భాస్కర్ హైకోర్టును ఆశ్రయించారు. 9 నెలలు ఉండగానే అసెంబ్లీని రద్దు చేయడం వల్ల రాష్టంలో అభివృద్ది కుంటుపడుతుందని పిటిషనర్ పేర్కొన్నారు. తెలంగాణలో అసెంబ్లీకి పార్లమెంటుకు వేర్వేరుగా ఎన్నికలు నిర్వహించాల్సి వస్తుందని, ఈ పరిణామంతో కోట్ల రూపాయల నష్టం జరుగుతుందని వివరించారు. అసెంబ్లీ రద్దును రాజ్యాంగ చట్టవిరుద్దమైన చర్యగా ప్రకటించి ఎన్నికలు నిర్వహించకుండా ఈసీని ఆదేశించాలని కోరారు. జలవనరుల ప్రాజెక్టులకు నిధుల మంజూరు విషయంలో గ్రీన్ ఛానల్ విధానాన్ని అనుసరిస్తున్నట్లు ముఖ్యమంత్రి చంద్రబాబు స్పష్టం చేశారు. ప్రాధాన్యతా క్రమంలో 54 ప్రాజెక్టులు పూర్తయ్యేలా నిధుల విడుదలకు అత్యంత ప్రాధాన్యత ఇస్తున్నామని చెప్పారు. ఏపీలోని అన్ని ప్రాజెక్టుల్లోనూ దాదాపు 650 టీఎంసీల నీటిని నిల్వ చేసుకోగలిగామని ముఖ్యమంత్రి వివరించారు. ఈ సీజన్లో కృష్ణా గోదావరి నదుల ద్వారా వచ్చిన నీటిలో 232 టీఎంసీల నీటిని ఖరీఫ్కు వినియోగించుకున్నామని అన్నారు. శాసనసభలో నదుల అనుసంధానం అంశంపై నిర్వహించిన లఘు చర్చలో చంద్రబాబు ఈ మేరకు తెలిపారు. రాయలసీమకు దాదాపు 67 టీఎంసీల నీరు ఈ సీజన్లో ఇచ్చినట్లు చెప్పారు. 57 ప్రాజెక్టులు ఐడెంటిఫై చేశాం, ప్రాధాన్యతా క్రమంలో పెట్టాం. ఇప్పటికే 10 ప్రాజెక్టులు పూర్తయినాయి, ఇనాగరేషన్ కూడా చేశాం. ఈ నెలలో ఇంకొక 12 ప్రాజెక్టులు చేస్తున్నాం. అక్టోబర్లో ఇంకొక 3 చేస్తున్నాం, నవంబర్లో ఇంకొకటి చేస్తున్నాం, డిసెంబర్లో 8 చేస్తాం, ఇంకా జూన్ లోపల 2019లో 11 ప్రాజెక్టులు పూర్తి చేసి 45 ప్రాజెక్టులు ఇవన్నీ పూర్తవుతాయి. 12 ప్రాజెక్టులు వివిధ స్టేజెస్లో ఉన్నాయి. లోటు వర్షపాతం ఉన్నా కొన్ని ప్రాంతాల్లో కరవు విలయతాండవం చేస్తున్నా కేవలం తెలుగుదేశం ప్రభుత్వం అనుసరించిన విధానాలతోనే 100,000 ఎకరాల్లో పంట కాపాడామని ముఖ్యమంత్రి చంద్రబాబు తెలిపారు. వ్యవసాయ రంగంలో జాతీయ వృద్ది రేటు కంటే ఏపీ వృద్ది రేటు 8 రెట్లు అధికంగా ఉందని శాసనసభకు వివరించారు. గత ఏడాది 167 లక్షల మెట్రిక్ టన్నుల ఉత్పాదకత సాధించామన్న చంద్రబాబు ఈ ఏడాది అంతకు మించి సాధించేలా కృషి చేయాలని యంత్రాంగాన్ని ఆదేశించినట్లు చెప్పారు. కరవు ప్రాంతాల్లో ముందస్తుగానే పరిహారం అందిస్తున్నట్లు తెలిపారు. 500,000 ఎకరాల్లో ఈ ఏడాది పెట్టుబడి రహిత సేద్యం నిర్వహించనున్నట్లు తెలిపారు. ఈ ప్రభుత్వం చేసిన అన్ని పనుల వల్ల గ్రౌండ్ వాటర్ పెరిగింది, నదులు అనుసంధానం చేశాం, ఎక్కువ నీళ్లు అందుబాటులోకి వచ్చాయి. దానివల్ల వర్షం తక్కువ పడినా పంటలు ఏమాత్రం దెబ్బతినకుండా చాలా వరకు కాపాడాం. ఎక్కడైనా కానీ కొన్ని పంటలు దెబ్బతింటే వాళ్ళకి నష్టపరిహారం ఇచ్చి పూర్తిగా ఆదుకుంటున్నాం అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నాను. సాగర గుడి కుడికాలు ఒక నీళ్లు ఇచ్చాం. రేపు సోమసెల ద్వారా కూడా ఏదైతే నెల్లూరు వెన్నా డెల్టాకు మొత్తం నీళ్లు ఇచ్చే పరిస్థితి ఉంది. ప్రధానమంత్రి ఆవాస్ యోజన కింద కేంద్రం గుజరాత్లో నిర్మించిన 100,000 ఇళ్లనే ఘనంగా చెప్పుకుంటూ ఉంటే ఒక ఆంధ్రప్రదేశ్లోనే ఇప్పటి వరకు 400,000 గృహాల్లోకి పేదలు అడుగుపెట్టినట్లు ఏపీ గృహ నిర్మాణ శాఖ మంత్రి కాలువ శ్రీనివాసులు తెలిపారు. ఏపీలోని గ్రామీణ పట్టణ ప్రాంతాల్లో 564,585 ఇళ్లను నిర్మించామని కాలువ శాసనసభలో తెలిపారు. 2014 జూన్ నుంచి 2018 జూన్ వరకు గ్రామీణ ప్రాంతాల్లోనే 519,000 గృహాలు కట్టించామన్నారు. 5 కోట్ల జనాభా ఉన్న 13 జిల్లాల సమాహారంగా ఉన్న ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఇప్పటికే ఘనంగా 400,000 ఇళ్లని మనం ప్రారంభం చేసుకోవడం జరిగింది అధ్యక్ష. కాబట్టి పీఎంఏవై దేశమంతా అమలు చేస్తున్న కార్యక్రమంలో 100,000 ఇళ్లు ప్రారంభం చేసే ప్రధానమంత్రి గారు, ముఖ్యమంత్రి గారు స్వయంగా 400,000 ఇళ్లను ప్రారంభం చేసిన అంశాన్ని కూడా మీ ద్వారా గౌరవ రాజుగారికి తెలియజేస్తా ఉన్నాం. తెలుగుదేశం ప్రభుత్వం ప్రజల కోసమే కానీ విపక్షాల కోసం కాదని ముఖ్యమంత్రి చంద్రబాబు స్పష్టం చేశారు. శాసనసభ వ్యూహ కమిటీ సభ్యులతో ఉదయం టెలికాన్ఫరెన్స్ నిర్వహించిన ముఖ్యమంత్రి సభకు ప్రతిపక్షం హాజరు కాకపోయినా ప్రజల పక్షాన అధికార పక్షమే విపక్ష పాత్ర పోషించాలని సూచించారు. సభకు హాజరు కాకపోవడంపై వైకాపాను ఇప్పటికే ప్రజలు నిలదీస్తున్న వైనాన్ని చంద్రబాబు గుర్తు చేశారు. ప్రాథమిక బాధ్యతలు విస్మరిస్తున్న వైకాపా పట్ల ప్రజల్లో ఏహీయభావం ఉందని చెప్పారు. అటు సభలో అధికార పక్షమే విపక్ష పాత్ర పోషిస్తోందంటూ భాజపా శాసనసభ పక్ష నేత విష్ణుకుమార్రాజు వ్యాఖ్యానించగా విపక్షం తన బాధ్యత మరిచిపోవడమే అందుకు కారణమని ఆంధ్రప్రదేశ్ శాసనసభ వ్యవహారాల మంత్రి యనమల రామకృష్ణుడు తెలిపారు. ఇక్కడ ప్రతిపక్షం అనేది మోస్ట్ ఇన్ఎఫెక్టివ్ గా ఉంది హౌస్ లో. అసలు ప్రతిపక్షం లేకపోవడం అనేటువంటి ప్రజాస్వామ్యంలో పెద్ద లోటు అధ్యక్ష. అనేక సమస్యలు సొసైటీలో ఉంటే ఆ సమాజంలో ఉండేటువంటి సమస్యల్ని ఇక్కడ ప్రస్తావించినట్టు రారు. ఇళ్లకపోయే వ్యాపారాలు చేసుకుంటారు, అదేవిధంగా వాళ్ళు సొంత పనులు చేసుకుంటారు. వీళ్ళు ఈ ప్రతిపక్షం దేనికి పనిచేస్తుందో మనందరం కూడా ఆలోచించవలసినటువంటి అవసరం ఉంది. అగ్రరాజ్యం అమెరికాలో ఉన్మాదుల దారుణాలు కొనసాగుతూనే ఉన్నాయి. తాజాగా సిన్సినాటి ప్రాంతంలోని ఓ బ్యాంకులో ఉన్మాది జరిపిన కాల్పుల్లో గుంటూరు జిల్లాకు చెందిన పృథ్వీరాజ్ కొండేపి సహా 3 చనిపోయారు. అనంతరం పోలీసులు జరిపిన కాల్పుల్లో ఉన్మాది కూడా హతమయ్యాడు. ఉన్మాదిని 29 ఏళ్ల శాంటా పెరేజ్ గా గుర్తించిన పోలీసులు అతను ఒహియో రాష్ట్రంలోని నార్త్ బెండ్ పట్టణానికి చెందినవాడని తెలిపారు.
స్థానిక కాలమానం ప్రకారం ఉదయం 9:11 ప్రాంతంలో కాల్పుల ఘటన చోటు చేసుకున్నట్లు వెల్లడించారు. సిన్సినాటి కాల్పుల్లో పృథ్వీరాజ్ మృతి చెందినట్టు తెలిసి తెనాలి సమీపంలోని చెంచుపేటలో అతడి కుటుంబ సభ్యులు కన్నీరు మున్నీరవుతున్నారు. తెలంగాణ వ్యాప్తంగా జూలైలో ఉస్మానియా విశ్వవిద్యాలయం నిర్వహించిన టీఎస్ సెట్లో 3,759 అభ్యర్థులు అర్హత సాధించారు. మొత్తం 28 సబ్జెక్టులకు సెట్ నిర్వహించగా 51,739 మంది హాజరయ్యారు. అందులో 6% మంది అర్హత సాధించినట్లు ఫలితాల వెల్లడి అనంతరం తెలంగాణ ఉన్నత విద్యామండలి అధ్యక్షుడు పాపిరెడ్డి తెలిపారు. టీఎస్ సెట్లో ఉత్తీర్ణులైన వారు విశ్వవిద్యాలయాలు, డిగ్రీ కళాశాలలో అధ్యాపక ఉద్యోగాలకు దరఖాస్తు చేసుకునేందుకు అర్హులని పాపిరెడ్డి వివరించారు. వచ్చే ఏడాది నుంచి టీఎస్ సెట్ ఆన్లైన్లో నిర్వహించనున్నట్టు చెప్పిన పాపిరెడ్డి వచ్చే జూన్లో పరీక్ష ఉంటుందన్నారు. తక్కువ కాలుష్యాన్ని వెదజల్లే ఎలక్ట్రిక్ వాహన తయారీలో పెట్టుబడులు పెట్టాలని ప్రధాని నరేంద్ర మోదీ పారిశ్రామికవేత్తలకు సూచించారు. ఢిల్లీలో గ్లోబల్ మొబిలిటీ సదస్సు మూవ్ను ప్రారంభించిన ప్రధాని ప్రపంచంలోని వాహన తయారీ సంస్థల ముఖ్య కార్యనిర్వహణ అధికారులతో చర్చించారు. ఆయా కంపెనీలు రూపొందించిన వాహనాలను పరిశీలించిన ప్రధాని ఎలక్ట్రిక్ వాహన తయారీలో పెట్టుబడులపై మార్గసూచిని ఆవిష్కరించారు. వాతావరణ మార్పుల నివారణకు శుద్ద ఇంధనంతో తయారైన వాహనాలే బలమైన ఆయుధాలని వివరించారు. కాలుష్యరహిత ప్రయాణాల వల్ల స్వచ్చగాలి అందడం సహా జీవన ప్రమాణాలు కూడా మెరుగుపడతాయి అన్నారు. వాహన రద్దీ తగ్గించేందుకు ప్రజా రవాణాను ఉపయోగించాలని ప్రధాని సూచించారు. అమెరికా డాలర్తో పోలిస్తే రూపాయి మారక విలువ కాస్త కోలుకున్న వేళ దేశీయ స్టాక్ మార్కెట్లు వరుసగా 2వ రోజు లాభాల్లో ముగిశాయి. క్రితం సెషన్లో 225 పాయింట్లు పెరిగిన సెన్సెక్స్ ఇవాళ మరో 147 పాయింట్లు ఎగబాకింది. ఈ ఉదయం 38,314 పాయింట్ల వద్ద ప్రారంభమైన సూచీ మొదట్లో కాసేపు ఉడిదొడుకుల మధ్య సాగింది. ఒక దశలో 38,067 పాయింట్ల కనిష్ట స్థాయికి పడిపోయిన సూచీ తర్వాత ఆటోమొబైల్ రంగంలో వాటాలు కొనేందుకు మరుపర్లు ఆసక్తి చూపగా 38,421 పాయింట్ల గరిష్ట స్థాయికి ఎగబాకింది. చివరకు 38,390 పాయింట్ల వద్ద స్థిరపడింది. జాతీయ స్టాక్ ఎక్స్చేంజ్ సూచీ నిఫ్టీ ఒక దశలో 11,600 పాయింట్ల మార్కు దాటింది. చివరకు 52 పాయింట్లు లాభపడి 11,589 పాయింట్ల వద్ద స్థిరపడింది. ఈటీవీ న్యూస్ సమాప్తం. నమస్కారం.